ก็คือเป็นภาพน้ำไหล อยู่บริเวณน้ำหุงบ้านห้วยแคน หรือว่าแก่งตาลปัตรบ้านห้วยแคนล่ะนี่ นานแล้วได้ผู้ข้าบ่าวคำบ่าวชมบ่ได้มาบริเวณแก่ง มื้อนี้ได้มีโอกาสพาเสี่ยวเฮยเกลือภาคมาเที่ยวน้ำพุงหรือว่าแก่งบ้านห้วยแคนบ้านโนนหอมนะ เพิ่นบ่เคยมา เพิ่นว่าเพิ่นเอง เพิ่นอยากมาเบิ่ง ก็เลยพาเพิ่นมาเบิ่งได้มื้อนี้ เมื่อวานนี้เพิ่นพาไปเที่ยวใบเสมานาตาลเด้ มื้อนี้เลยพาเพิ่นมาเที่ยวแก่งตาลปัตร อยู่บริเวณบ้านโนนหอมไผ่ล้อม หรือว่าบ้านห้วยแคน น้ำก็ไหลแฮงแท้ น้ำนี่ก็ถูก ถ้าแม่นฝนตกแฮงๆ กว่านี้อยู่ไง มื้อนี้ฝนบ่ตกได้ เห็นเหลียวเทิงฟ้าขึ้นไปเห็นแต่เมฆจันทร์พาด คาดว่าสิบ่ตก แต่ว่าฮ้อนเอาอยู่ได๋ น้ำก็โตนแฮงพอสมควรอยู่ได๋ แม่นไผบ่เห็นหม่องนั้นหม่องนี้ก็เข้าเบิ่งช่องป๋าทองคำพาชมก็สิเห็นพี่น้อง บางครั้งก็สิพาไปเข้าถ้ำเด้ บางครั้งก็จะไปพุ้นละ เกาะดอนสวรรค์หนองหาน เอาแน่บ่ได้ได้ มื้อนี้พาเสี่ยวเลื่อมมาเที่ยวแก่งบ้านโนนหอมไผ่ล้อม น้ำนี่ก็แม่นย่างข้ามก็ย่างบ่ได้ มันแฮงพี่น้อง ย่างข้ามฝั่งพุ้นก็สิย่างบ่ได้ มันแฮง เบิ่งแล้ว น้ำนี่ไหลมาจากบ้านเต่างอยพุ้นเด้ น้ำพุงเดียวกัน บ้านเต่างอยกับโนนหอมเนาะ โนนหอมอยู่ทางใต้ได้ เต่างอยอยู่ทางเทิง ทิวทัศน์สวยงาม แต่แม่นแนวบ้านใกล้กะสิมาตึกแหอยู่ดอก เบิ่งแล้วก็ได้ คืออยู่ เขาเจ้าใส่ เขาเจ้าหว่านนี่ มีแต่แหที่เด้ เขาเจ้าได้ปลาหัวเข่งนั่นนี่ แหที่เด้ เขาเจ้ามาหว่าน ตอนนี้เสี่ยวนั่งท่าได้ผู้ เสี่ยวเลื่อมนั่งท่า ไปได้เสี่ยว อยากเมือแล้วบ่ อยากเมือก็จะได้พาเมือ คักเนาะ บักเดือเป็นนี่บ่ บักเดือ เห็นบักเดือ ต้นบักเดือได้นี่นะ บ่มีหมากเนาะ นี่คือทางลงมาได้นี่ มื้อนี้คู่หูคือเสี่ยวได้พาเสี่ยวมาเที่ยวมื้อนี้ เสี่ยวเลื่อมมาเที่ยวได้